노드를 가리키는 친구를 프론트, 뒷노드를 가리키는 친구를 리어라고 할게요. 자, 그러면 처음에 뉴노드의 프론트에 before의 주소값을 넣어주면 얘가 앞쪽을 가리킨다고 연결이 되겠죠. 그리고 뉴노드의 rear에다가 before의 next, 그러니까 이 노드의 주소값이 뭐예요? before의 next 안에 들어있는 친구가 이 노드겠죠. 그러면 이 주소를 여기 넣어주면 이게 연결이 되겠죠. 뉴노드의 front와 rear가 연결이 되겠죠. 자, 그리고 자, before의 next에 뉴노드의 주소를 넣어주고 2번, 그러니까 이 뉴노드의 next에 front에 뉴노드를 넣어주면 되겠죠. 자, 잠깐만요. 네, 잠깐만요. 지금 보니까 자, 지금 방송이 약간 끊기고 잠깐만요. 방송이 약간 끊기고 지금 의사소통이 제대로 좀 그런 것 같아가지고 다음부터는 방송을 조금 바꾸는 게 나을 것 같아요. 그러니까 이번 만나는 거하고 만났을 때 다음에 할 자료 구조를 약간 설명을 하고, 지금 하고 있는 설명들 있잖아요. 지금 이렇게 이론적인 설명들을 만났을 때 하고, 물론 그 오는 게 필수가 아니니까 그거를 또 찍거나 해가지고 먼저 알려드릴게요. 네, 그래서 설명은 미리 알려드리고 방송 때는 라이브 코딩만 집중해서 하는 게 지금 나을 것 같아요. 지금 보니까 방송이 살짝 끊기기도 끊기고 그래가지고 네. 네, 지금도 제가 보기에는 약간 끊겼거든요. 네, 그래가지고 그 설명을 그 영상으로 또 추가로 만들던가 해가지고 이런 이론적인 설명은 미리 영상을 하든가 해가지고 설명을 드리고 라이브 코딩 위주로 그 방송 때는 라이브 코딩 위주로 보는 게 맞을 것 같아요. 여러분들이 이 자료 구조의 이론적인 부분들 미리 이해를 해오시고 제가 미리 설명드리고 방송 때는 라이브 코딩만 바로바로 하는 게 좀 나을 것 같네요. 네, 어쨌든 계속 진행을 할게요. 자, 삭제 연산. 자, 삭제 연산은 어떻게 하면 될까요? 자, 이게 처음에는 이렇게 연결이 되어 있어요. 자, 그러면 삭제 연산은 쉽죠. 이 친구의 주소값을 템프 같은 데다가 저장을 해놓고 그리고 나중에 프리를 해줄 거예요. 네, 그 전에 이거를 저장을 해놓고 자, 이 친구의 넥스트에다가 이 친구의 주소를 넣고 이 친구의 프론트에다가 이 친구의 주소를 넣어주면 되겠죠. 네, 그거는 직접 라이브 코딩을 하면서 한번 살펴보도록 할게요. 네, 그래서 이렇게 자, 이렇게 보면 되고요. 이런 것들은 추가적인 이론적인 내용이고요. 자, 네, 자, 그래서 그러면 이런 식으로 돼서 자, 이제 듀얼 링크드 리스트를 한번 만들어 봐야겠죠. 자, 그러면 듀얼 링크드 리스트 파일명은 마음대로 쓰면 되겠죠. 자, 그래서 자, 이렇게 듀얼 링크드 리스트 .c 파일을 만들었죠. 자, 처음에 해야 될 거 뭐예요? 자, 샵 include stdio header. 자, 두 번째로 해야 될 거 샵 include 스탠다드 라이브러리를 일단 먼저 만들어 줘야겠죠. 왜냐? 우리는 에멀로하고 그런 친구들을 다 쓸 거니까요. 네. 그래서 자, 처음에 자, 이렇게 됐으면 자, 잠깐만요. 여기에 네, 이렇게 옆에 이 친구를 띄워 드릴게요. 자, 지금 마우스 커서는 커서로는 이 방송 위에 여기에서 바로 볼 수 없을 것 같은데 일단 띄워 드릴게요. 자, 저런 형태로 만들 거예요. 자, 그러면 일단 코딩을 할 때 좀 막막하죠. 네, 그러면 어떻게 해야 될까? 이럴 때는 자료 구조를 할 때 이럴 때는 그 자료를 담는 틀부터 만들어 주시면 일단 뭔가 좀 해결될 수 있어요. 자, 그러면 자료를 담는 틀이 뭐예요? 구조체죠. 자, 타입데프. 우리가 타입데프를 하는 이유는 뭐였죠? 바로 그 타입데프 스트럭트 노드 이런 식으로 풀네임으로 쓰는 것보다 그냥 노드 그냥 한마디로 쓰고 싶어서 그렇다고 했죠. 자, 그래서 타입데프 스트럭트 dl 노드. 저는 이 노드 이름을 각각의 노드 이름, 그러니까 지금 방송에서는 옆에 뜨겠지만 저는 안 뜨니까 이 친구의
그 구조체 이름을 DL 노드라고 할 거예요. 자, 이 친구의 구조체 이름이 DL 노드예요. 자, DL 노드. 자, 이 DL 노드를 만들어 줄 거예요. 자, 이 안에는 뭐 우리가 인트를 담는 리스트를 만들 거잖아요. 그러니까 인트형이 들어가겠죠? 엘리멘트. 자, 엘리멘트 그리고 struct DL 노드 별. 자, 그리고 front 별 rear. 자, 여기서 자, 엘리멘트는 뭐냐? 자, 엘리멘트는 여기서 이 친구를 의미해요. 그러니까 이 안에 뭐 1, 2, 3, 4, 5, 6, 7 뭐 원하는 숫자가 다 들어가겠죠. 자, 그리고 자, DL 노드에서 이 프론트, DL 노드를 가리키는 front라는 변수와 rear라는 변수가 있어요. 자, 여기서 그 주의하실 게 그 포인터 변수는 생성을 하실 때 그 한 줄에 여러 개를 생성할 때는 별하고 세트로 이렇게 써줘야 돼요. 네, 이거를 좀 주의를 해주시고요. 계속 진행할게요. 자, 그래서 typedef struct DL node. 자, 나는 struct DL node란 친구를 DL node라고 명명하겠어. 이게 바로 typedef였죠. 자, 이렇게 이 친구를 만들었어요. 자, 그러면 그 다음에 struct는 또 뭐가 필요할까요? 아, 이게 필요하겠다. 그렇죠? D-linked list. 자, typedef struct D-linked list 이런 식으로 뭐야? 네, 자, struct D-linked list를 만들었다. 그렇죠? 자, 이 구조체 안에는 뭐가 들어가요? 이런 친구들이 들어가는데 current는 조금 있다가 제가 추가로 설명을 드릴 거고요. 자, size. 아, 지금 잠깐만요. 지금 이게 제가 나중 거를 미리 보여드렸을 건데, 자, 지금 미리 그럼 설명을 드릴게요. 자, 봐봐요. 이게 자, 어딨어? 네, 여기서 처음에 네, 이런 식으로 연결돼 있다고 생각을 해볼게요. 자, 이런 식으로 그냥 연결돼 있어요. 자, 그러면 여기서 그 제가 삽입을 할 때는 어떤 경우를 살펴봐야 된다고 했죠? 자, 처음에 앞쪽에 노드가 아무것도 없을 때, 자, 그리고 맨 처음에 삽입할 때, 그리고 혹은 맨 뒤에 삽입할 때, 그리고 일반적인 경우에 삽입할 때, 뭐 그럴 때를 살펴봐야 된다고 했죠. 자, 그러면 만약에 여기서 이 아까 그냥 일반적인 링크드 리스트 같은 경우는 맨 끝에 널을 넣었어요. 널 값을 넣었죠. 자, 그래서 이 친구는 자, 끝에 갔을 때 그 만약에 이 친구 노드의 넥스트가 널이다. 그러면 나는 이 노드가 마지막 노드인 걸 알 수 있겠죠. 자, 그래서 마찬가지로 이중 연결 리스트에서도 그 맨 처음 노드의 프론트에다가 널이 들어가 있고 여기 널이 들어가 있고 그 맨 마지막 노드의 리어에 널이 들어가 있다고 생각을 해봅시다. 자, 그러면 근데 이 널이 들어가 있는 걸로 판단을 하는 게 되게 귀찮을 수 있어요. 왜냐? 이게 연결하는 일반적인 경우에 연결하는 코드 코드 말고 따로 만들어줘야 되거든요. 예를 들어서 만약에 막 if current 노드에 지금 내가 보고 있는 노드에 프론트가 널이야. 그러면 나는 프론트니까 이 프론트용 노드를 막 이렇게 마구 만들고, 자, 그리고 만약에 이게 막 내가 지금 보고 있는 이 노드에 리어가 널이야. 그러면 이거는 마지막 노드이니까 막 마지막 노드 전용 코드를 또 따로 만들고, 그러면 되게 귀찮고 코드 짜기가 귀찮고 좀 코드가 번거로울 수 있단 말이에요. 그래서 여기서도 그림에서도 이렇게 해놨는데, 이렇게 이중 연결 리스트인데 실제로 이렇게 원형으로 이렇게 예를 들어서 맨 처음 프론트에 맨 처음 노드의 프론트가 맨 끝을 가리키고 맨 마지막 노드의 리어가 그 맨 처음 노드를 가리키도록 이렇게 원형의 형태로 저장을 해주면 이게 원형의 형태로 저장이 되니까 막 리스트에 넣고 뺄 때 그 내가 첫 번째 노드를 기억해 주기만 한다면 어디에 넣든 간에 지금 첫 번째 노드에 넣는지 마지막 노드에 넣는지 이런 것들을 생각하지 않고 항상 평범하게 넣을 때처럼 코드를 해도 다 먹히겠다. 맞죠? 왜냐? 그 첫 번째 노드 맨 마지막 노드 뒤에다가 뭘 넣는다고 해도 그 맨 마지막 노드의 그 리어 값은 널이 아니거든. 맨 처음으로 연결되어 있거든. 그러면 여기에다가 여기 예를 들어서 여기 이 사이에
그 노드를 넣는 뭐 코드가 있어요. 그러면 그 코드를 이 맨 마지막 노드에 뒤에 넣는다고 만들어도, 자, 이 노드가 맨 처음 노드하고 원형으로 연결되어 있기 때문에 이게 일반적인 범용성 있는 코드로 코드 하나 갖고 다 삽입하고 삭제를 할 수 있겠죠. 보통의 경우에. 네, 그래서 이렇게 원형으로 만들어주면, 네, 이렇게 원형으로 만들어주면 좀 좋은 경우가 많아요. 이건 좀 꿀팁입니다. 자, 그래서, 자, 그러면 원형으로 만들어주면, 자, 문제가 또 뭐가 생길까요? 문제를 생각을 해봐야 돼요. 자, 원형으로 만들어주면, 예를 들어서 맨 처음 노드를 삭제를 했다고 생각해 봅시다. 아, 그러면 나는 맨 처음 노드가 뭔지 모른다. 그렇죠. 그리고 원형이면 이 시작 노드가 어딘지 몰라요. 그래서 그 시작 노드를 알려주기 위해서 dlinked list, 그러니까 이 linked 리스트에 정보를 담고 있는 구조체를 하나 만들어 준 거예요. 그리고 이 친구가 노드로 이 친구의 첫 번째 노드를 가리키도록 만들어 준 거죠. 네, 이해되셨나요? 네, 이해되셨나요? 네, 이렇게 만든 거예요. 그렇게 하면 그 원형의 형태로 구조체를 짰을 때 얻을 수 있는 장점하고 그에 따른 문제들을 해결할 수 있겠죠. 네, 그래서 계속 진행해 볼게요. 그래서 이렇게 생긴 dlinked list 구조체를 방금 만들어 준 거예요. 자, 그래서 자, 여기에는 뭐가 들어갈까요? 자, 사람마다 다르겠지만 저는, 자, 여기 사이즈란 친구가 있어요. 이 사이즈는 뭘까요? 지금 이 이중 연결 리스트에 요소가 4개 들어가 있겠죠. 처음에 하나도 없는 상태라면 사이즈가 0이겠죠. 그래서 이 리스트의 크기를 담는 사이즈라는 변수를 넣어줄 거예요. 이거는 개인 취향입니다. 안 넣어도 상관없어요. 자, 그리고 current, 이 친구는 그거 나중에 설명을 드릴 거예요. 자, 그리고 필수적으로 필요한 노드는 이 친구의 첫 번째 친구를 가리키고 있겠죠. 자, 그래서 진행을 해볼게요. 자, dlinked 리스트에 int 사이즈를 담는 int형 변수, 그리고 dl 노드 별 노드, 자, 이렇게 노드 이렇게 생성을 해줬다. 그렇죠. 그리고 typedef 형식으로 마찬가지로 dlinked list 이렇게 구조체를 생성을 해줬어요. 저 잠시 물 한 모금만 마실게요. 이거를 잠시 보고 계세요. 네, 돌아왔습니다. 네, 그래서 네, 계속 진행을 해볼게요. 자, 그러면 이렇게 다 생성을 하고 나니까 또 막막하다. 그렇죠. 막막해요. 자, 그러면 어떻게 해야 될까요? 저 같은 경우에는 일단은 우리가 직접 막 메인 함수에서 예를 들어서 dlinked list 별 리스트는 에멀로 아니다. 자, dlinked list 별 에멀로 size of dlinked list 이런 식으로 생성을 할 수 있겠죠. 자, 그런데 저 같은 경우는 이런 것들을 막 만들어주면 처음에 dlinked list 안에 뭐가 들어있어요? 사이즈가 들어있었고, 자, dl 노드, 이 노드가 노드를 담는 변수가 이렇게 생성이 되겠죠. 자, 그럼 그 안에 임의의 이상한 변수가 들어가 있어요. 그래서 그 밑에 리스트에 노드는 널 이런 식으로 다 설정을 해줘야겠죠. 근데 이런 구조체를 한번 만들 때마다 계속 이런 것들을 해주는 거는 되게 비효율적이란 말이죠. 그래서 저는 구조체를 생성하는 함수를 따로 만드는 걸 선호해요. 자, 그래서 순서가 어떻게 됐었죠? 자, 처음에 아무 생각이 좀 들지 않고 뇌절이 왔다. 자, 그러면 일단 처음에 이거를 담는 구조체를 먼저 만들고, 그 다음에는 저 같은 경우는 이거를 생성하는 함수를 그 다음으로 만들어줘요. mk list void. 자, 이거는 뭐냐? 지금 내가 이 mk 리스트는 새로운 리스트를 만들어 줄 거예요. 예, 만들어 주는 함수고, 이걸 만들 건데
이거는 제가 지금 라이브 코딩하는 건 전부 제 개인 취향입니다.